తిరిగి అందర పుస్తకాల సంగనే పెట్టుకొని ఇక గిద గిద వల్ల బాలవతి రాజు సూర్యవతి రాజు భవనాల వేడికి వచ్చిన వాళ్ళు భవనాల ముందుగా చెంపల గాడి పోయి కాళ్ళు కడుకుంటున్న 7 వేల గోకోలే చెల్లి ఎత్తన్నమ్మా చెల్లి ఏడుపు ఇంట్లో గుడికి వచ్చే ఇక్కడ వచ్చేది చిన్న దూరం అంటానే పొత్తి బట్టల్ల తమ్ముడు చెల్లె గోగోల ఉర్రతండే అవ్వా నీకు ఏమి రోగం వచ్చే సీతాల పండుకున్న కాడ పక్క పడతారు తన ఎర్రెర్రి చూపు చూస్తాను నీకు ఎలిగల్ల పట్టే అవ్వా నీ ప్రాణం వెళ్ళిపోతే బతుకది అవ్వా తమ్ముడు బతుకోడే 21 రోజు 10 గుడ్ల వదిలిపెట్టి భూమి అది పోతేనే అవ్వా పొద్దుకేడు సరళ బాబుకేడు సరళ బాలికే వాళ్ళే పసి పిల్లలవ్వా నీ ప్రాణం వెళ్ళిపోతే ఇక తల్లి అవ్వా సరిపాయామిచ్చే సీతాలదేవి నీ ప్రాణం వెళ్ళిపోతే ఈ సిల్లె తమ్ముడు భూమి మీద బతకబోడే అవ్వా నీ తోడ ఉంటి అక్కలున్నా గాని తమ్ముడిని ఎత్తుకొని చెల్లెని ఎత్తుకోను ఇళ్ళ పొన్నా నేను నీ తోడ ఉంటిన అక్కలు లేకుండా నీకొక్క చెల్లె ఉన్నా ఓ చిన్నవలారా మేము ఒలియని పిలగల్లా అని తమ్ముడు ఎల్లెత్తుకొని వాళ్ళ ఇళ్ళ పొన్న పోతున్నావు నీ తోడ ఉంటే ఒక్క ఇళ్ళలు లేకున్నా నీకు ఒక తమ్ముడున్నా ఒక్క ఉన్నా ఇప్పటికప్పటికల్లరే అవ ఎరియని పిల్లగల్లో మేనమామలు ఉండాలన్నారు నీ తోడ పుట్టినోళ్ళు అన్నదమ్ములున్న గారి మీరు మేనమామల ఇల్లు ఇళ్ళ పొన్నా పోయి వాళ్ళు కొట్టంగా తిట్టంగా అన్న పక్కల దులిపి చిన్నదే పల్లెలో పల్లెలు అడిగి వాళ్ళ ఇంటి గడ చెడు చాలుకుందునే సీతారయ్యి నీ ప్రాణం వెళ్ళిపోతే ఈ తమ్ముడు చెల్లె బతకడే ఓ చెల్లెలా శివరిలా చెల్లెను పుట్టినంకో 21 నాడే అవనిస్తానని వచ్చిన చెల్లె సీతారయ్యి ఈ చెల్లె ఈ తమ్ముడు భూమి మీద బతకాలంటే నీకొక ఆడ చెప్పుతానే నిన్ను తీసుకు ఎవర తోడి అయ్యా ఎవరారా నేను రాను గారి నా కొడుకునిస్తానా అని చెప్పవా తమ్ముడు
గర్భాన కలిగిన నీకు పిల్లలు ఎంతమంది అంటే నువ్వు నన్ను మర్చిపోయేనా మీరు చిన్న పిల్లగాళ్ళైనా కొడక మీ జ్ఞానం ఎంతరా అయ్యా మీకు చెల్లంటే ఎంత ప్రేమరా కొడకో మీకు తమ్ముడు అంటే ఎంత ప్రేమరా కొడక వావా నీ ప్రాణం పోతే చెల్లె బతకదే తమ్ముడు బతకపోడేవా నీ వంత సావగండవు నాకు పెట్టు అన్నవా నానా నేను భూమి మీద ఎట్లా బతుకున్నారా కొడకు నిన్ను చంపుకోనిరా కొడక నేను కంచాల అన్న ఎట్లదేనా నేను మంచాల నిద్ర ఎట్లా పోను నా ఎత్తు కొడకొడ దాచుకుంటేనే అవ్వాలి రోజు నన్ను ఏడో అన్నవార కొడక కన్న పిల్లగాళ్ళ కన్న ముంగడ దాచుకొని అవయరాలు ఎంతమంది ఏడ్చిన వాళ్ళు లేరు రా కొడకు నన్ను గట్ల ఏడో అన్నవార కొడక కన్న ముంగడ రా కొడకో పిల్లగాళ్ళ కన్న ముంగడ అవయన దాచుకొని ఏడ్చిన పిల్లగాళ్ళు ఎంతమంది లేరురా పిల్లగాళ్ళ చేత అన్న తినాలంటే కొడక అవయ రాజులు నోసుకొని భూమి మీద బతకాలు అన్నారు అవయ చేత అన్న తిన బతకాలంటే కొడక పిల్లగాళ్ళు నోసుకొని పుట్టాలరా కొడక నా చేతి బుట్టడన్నావో నీకు భాగ్యలేదురా చేతి అన్నము కొడక నాకు భాగ్యలేదు కొడుకో సావన్న మాటలు కొడక నోటికెంత వజ్జరాయా సావు మీద దుమ్ము అయ్య సావు మీద మండు అయ్య కొడక చనిపోయిన వాళ్ళు కనబడతల్లా వాళ్ళ మాట వినబడుతుందా వాళ్ళ రూపు కనబడుతుందా కొడుకు ఇవాళ గోరు కొత్త వెళ్ళే గ్రామంలోన కొడక ఇవాడికి 11 రోజుల బట్టి రా కొడుకు గా సంగవారి ఇళ్ళల్లా గా తండ్రి కోరయ్య అని తల్లి లెక్క అనుకున్నాడు రా కొడక గా తల్లి కోరవ నా లెక్క అనుకున్నది కొడుకు నా పుట్టెడు బలగంలోన నా కడుపు వండాలి నాకు పిల్లలు కావాలని కొడక కోటి నోములు నోమినా కొడుకు ఇద్దరు కొడుకులగాను కొడుకులు కలిగిన నాడు భార్య భర్తలు అనుకున్నారు రా కొడక నాకిద్దరు కొడుకు రావాలారా నా పిల్లగాళ్ళ పేరుకు రావాలి
పాలల ముంగళ నా పిల్లగాలు పలుతరంగా వద్దని కొడుకు వాళ్ళు భార్య భర్తలరా కొడక ఆయన కట్టం ఏది కాని కట్టం చేసి కడబండ కట్టుకొని కొడక ఓ పూట తిని ఓ పూట ఉపాసం మండి కళ్ళు పెద్ద ఏది కడుపు తిన్నది ఏదిరా కొడుకు ఇంకా ఇద్దరు పిల్లల కొడక ఇద్దరు కొడుకుల జాదే ఇద్దరు కొడుకుల జాది పెంచి పెద్ద ఏదిన్నాడు కొడుకు నా కొడుకులు ఈయన వద్ద కొడుకు లైన్లని కొడక ఆ కొడుకుల పెళ్ళిళ్ళు చేసిల్లావా నాకిద్దరు కొడుకులు నాకిద్దరు కోడళ్ళు నాకు మనవాళ్ళు మనవరాళ్ళవా నా కొడుకుల సేద బుక్కడన్న తింటా వాళ్ళు ఉండు అన్న కాడ ఉంటేనే అవో నేను సుఖపడదే అనుకునే వాళ్ళ ఎవరి కళ్ళు మండ గాయముని కళ్ళు మండ రమ్మంట పదం అన్నట్టుగా గా తండ్రి కోరయ్య ప్రాణం పోవంగా ఎండాది కచ్చిందా బంగారం అది కచ్చిందా భూములాది కచ్చినయా జాగలాది కచ్చినయా అవ్వ కడుపుతోని గన్నుల్లో ఇద్దరి కొడుకులు అవ్వ కొడుకులాది కచ్చిందో ఓరి కొడుకు కొడక కోరసామి ఓరి కొడక రాజన్నా నేను బాబుని వెళ్ళిపోతానా బాబుని వెళ్ళిపోతానా నేను అయ్యను పోతాను కానీ కొడక మీ అమ్మ ఉంటుంది రాయు మీ అమ్మ ఉంటుంది కొడక మా ఉంటుంది మీ ఎవరు ఏదన్న మాటంటే కొడుకు అడవిలో ఉండే పడిగే నా కొడుకుల కింద మాట అన్నరాని కొడుకులారా నా బిడ్డలు ఉండే పడి కొడుక 4 రోజుల పాటుగా ఆ బిడ్డ ఇళ్ళ కొండి పోతుందా కొడుకు మీరు కొట్టేది చూడరాడు కొడక మీరు తిట్టేది చూడరాడురా మీ కొడుకుల చదువుకోలేరా కొడుకులారా మీరు బిడ్డల బిడ్డలేక మీ అవన చదువుకోండి కొడుకు మీరు ఉడకన్నది నా తల్లి అన్నం పెట్టి అవన చదువుకోండి కొడక ఇక అయ్య పోతరా కొడుకు అయ్యనగాన తన్న కొడక మీ అవ్వ పోతే అవ్వగాన రాదురా ముసలోళ్ళంటే పసిపిల్లలతో సమానవరా కొడుకు నావడు తీసి మీ ఎవరు తీసి మీ చేతుల పెడతాడా చదువుకుంటే పుణ్యం చంపుకుంటే బాబా అన్నాడు అవ్వా ఓ కోడలా ఓ కోడల రమ్మవ్వా ఓ కోడల కోమలవ్వా మీరు పరా ఇంటి బిడ్డలైన బిడ్డలారా నా ఇంటికి వచ్చిన కాడి నుంచి వెళ్ళవా నేను బిడ్డలేని ప్రేమతోని బిడ్డలారు మిమ్మల్ని బిడ్డలోలా చూసుకుంటే బిడ్డలోలా చూసుకుంటే తండ్రులు నన్ను చూసిందో ఓ పెద్ద కొడల రామవ్వా ఓ కొడల రామ కొడల కోమలవ్వా మా బాగి తీరుతుంది కానీ వీటు మీ అత్తుంటుంది వీట మీ అమ్మ ఏమకు ఎక్కువ రాలేదు మీ అత్త ఏమో ఎక్కువ రాలేదు నేను పోతాను కానీ బిడ్డలారా మీరేదన్నా యాట్లా వచ్చి బిడ్డ మీకు పని తీరన్నాడు మీరు ఏదన్నా మీ అత్తను మాట అంటే బిడ్డు రేజగండి మీ అత్త నా భర్త దాగలే నా రాత గిట్లా ఎరాని ఇటు నా పొడవ చూసుకుంటావా పొడవ చూసుకుంటా అత్త ఎడతలే బిడ్డో బిడ్డ ఎడతలే అవ్వా మీ బిడ్డల బిడ్డలో చదువుకోని లవలారా
కొడుకుల చదువుకొని అవ్వా నేను పోతాండే అవ్వా నువ్వు మచ్చాల ఉన్ననాడే ఎల్లవ్వా నువ్వు చచ్చినాడే అవ్వా నా కొడుకు నాకు కొడు పెడతాడని నువ్వు కోడి ఆశల పడ్డవే అవ్వా నీ కళ్ళ ముందట అవ్వా నేను చెట్టెత్తు కొడుకును మట్టె కలుతానే అవ్వా నీ కడుపు గండి పెట్టి అవ్వా పొట్టకు పోబెట్టి అవ్వా నేను కొడుకును పోతాండి ఇక నా కొడుకులు ఉంటాలే అవ్వా నా కొడుకులు కాదవ్వా నీ కొడుకులు చూడా నువ్వు ఇంటి ముంగడవ్వా కథ పట్టుకొని అవ్వా ఇంటి ముంగడ కుక్క కావాలండి అవ్వో నా కొడుకులకు బుద్ధిగాను చెప్పి అవ్వా నీ కొడుకు నెల్లి పోతానే అవ్వు అందరికి అన్ని మాటలు చెప్పి కాదాన్ని కోరయ్య ప్రాణం పోవంగా ఓ భార్య కోలవా మన చిన్ననాడు సిలగరాలి జంట పడుతున్నాడు పావురాల జంట నీకు నాకు ఎడబాబు దండవ బాబగారి ఎవని కన్ను అండ నేను భర్త వెళ్ళిపోతానా బిడ్డ పాపలు లేని దానివే అవ్వా కొడుకులైనా నీ కొడుకులే కోడళ్ళ బిడ్డలో చూసుకుంటే నా వాళ్ళ చదువుకుంటారా అవ్వా ఇక నీ కట్టం చూడరాను నీ సుఖం చూడరానని అందరికి అన్ని మాటలు చెప్పి కాదాన్ని ప్రాణం పోవంగా ఇద్దరు కొడుకులు తీసి భార్య చేతులు పెట్టినట్టు కొడుక నా ప్రాణం పోతాంది రా అయ్యా నీ వెనక పుట్టింది ఎంగిడి రంగు దిగింది నీ కొడుకు శివసేన రాదు నీ తమ్ముడు శివనీలదేవి ఇక ఇద్దరు పిల్లల తీసు ఇద్దరు పిల్లల తీసి నీ చేతులో పెడతారా కొడక చదువుకుంటే పుణ్యమురా కొడుకు చంపుకుంటే బాబు నేను పిల్లల కట్టం చూడరాను సుఖం చూడరాను కొడక నా కొడుకు చేతులు పెడితే అది మరదలు కావచ్చని ఇద్దరు పిల్లగాళ్ళ నీసిందావా కొడుకు కాళ్ళ మీద తినాను నీ కాలు మోకుతాడరా కొడక నీ చెల్ల భూమి మీద బతికుంటారా అయ్యో నీ వెనక పుట్టిందిరా కొడక రాకిట్ల పండుగ వచ్చినాడు కొడక నీ చేతి రక్ష బంధు కడితే నీ తీర పెట్టకాడ రైక పెట్టుంది కొడక రైక పెట్టకాడ తీర పెట్టుంది మా చేతులేవు లేదని కొడక వాకి కాలు మొక్కులు రాయ్యా ఇద్దరి కొడుకుల వినిచింది ఇద్దరు కొడుకుల చేతులు పెట్టిందవ్వా ఓ కొడల పూలవ్వ ఓ కొడల చామంతి దేవి రమ్మని ఇద్దరు కోడళ్ళ దగ్గర విరుచుకున్నదే అవ్వా ఓ కొడల పూలవ్వ ఓ కొడల చామంతి దేవి నాకు బిడ్డ లేని ప్రేమతోని అవ్వా మిమ్మల్ని ఇద్దరు నా బిడ్డలు అనుకున్నా నా పిల్లల గంట కానీ బిడ్డ నా పిల్లల రాతగా లేదే అవ్వా సాధుడేమో మీ వంతు కన్ను నా వంతు నా కన్న కడుపుని తీసి మీ కాళ్ళ మీద చేస్తాను అవ్వా చదువుకుంటే ఉండేవాడు చంపుకుంటే బాబు అని ఇద్దరు కోడల మీద పిల్లగాళ్ళు వేసిందావా రమ్మంటే పదవన్నట్టుగా భార్య పడతలే అవ్వు ఇక పిల్లగాళ్ళ ముఖం బిర్రగా చూసిల్లావా వాళ్ళు ఇలా విల్ల కొట్టుకొని ఓ దేవుడా విల్ల కొట్టుకొని ఓ దేవుడా ప్రాణాలు ఇరిసినారే ఓ దేవుడా సరిపోయాని తల్లి గల కింద చేయాలి తల్లి ప్రాణం పోయిందమ్మా శ్యామగడ్డిలో ఇంటి ముందు రెండు శవాలు వేసుకొని ఇద్దరు కొడుకులు అవ్వో నేను కొల్లెత్తినప్పుడే అవ్వో ఊళ్ళో ఉన్న 18 జాతుల మంది ముఖమ్మలు ఆడుకుని ఇంటి ముందు జరుపు
అయ్యో బలవతి రాజా సూర్యవతి రాజా ఏడిసిన మీ అవ్వయ్యరాజు లేవారు ఇప్పటికెప్పటికి అంటారే వండిన అన్నం తినపోతే పాసిపోతుంది చనిపోయిన శవాలు ఇంట్లో ఉంటే పాసిపోయినలు అయితే వాసన పడతాయి పొలికిల్ల గడ్డ ఇల్లు ఏర్పడి ఇవ్వాలన్నారట ఇప్పటికెప్పటికి అన్నారు బిడ్డ తండ్రి చచ్చిపోతే పెద్ద కొడుకే ముందు నడవాలి తండ్రి చచ్చిపోతే చిన్న కొడుకే ముందు నడవాలి మీ తమ్ముడిని ఎత్తుకొని పోయి మీ అవ్వయ్యరాజుల పొలికిల్ల గడ్డకి ఇల్లు ఏర్పడి అయినప్పుడు తమ్ముడా శివసేన 5 ఏళ్ళ పిల్లగాని ఏళ్ళ పట్టుకున్నా ఎండ వద్దు తమ్మి తమ్ముని ఎండ బాబా కట్టుకుని ఒలికిల్ల గడ్డ ఎరిన బాలవతి రాదురా జామతులారా ఈ చోట మా అవయరాల కట్న మీరు అట్టికట్టి ఆడేసి ఇంటి ముందుకు వచ్చిన ముందు సావుదాలు ముత్తే సాగు వచ్చినని డమ డబ్బు తప్పులేవు దాని జోడు పేద శృంగారించినారే గోవింద గోవిందని అవయరాల పేదవులు ఇవ్వండి కట్టిన మీదికెళ్ళి తెలవుడే బ్రికమరికే గట్టి ముక్కగులు బాలవతి రాజు తమ్ముడిని ఎత్తుకొని పేద ముందు నిలుచున్నారు పేద ఉన్నారు చొప్పున కూడా మంది నిలబడ్డరమ్మా గోవింద గోవిందని పేదలో లేపుదల్లే నిరంజన విధిగా పెట్టిండు తలాబరి ఉన్న బియ్యం తీసిన 3-4 కిలో బియ్యం పోసిన 40 పైసలు పెట్టిండు అవ్వో నాయనని పిలుచుకున్నాడు సూర్యవతి రాదు అవ్వ నాయనని పిలుచుకుని 2 గోడలు అత్త మామని పిలుచుకున్నారు ఎవరయ్యా మామ నా అడవిలో లేని సవదవన నా చెల్లె శివనీలదేవి అవ్వని పిల్ల నోరు నాయనని పిల్ల మాట్లాడతాయని చెల్లెని ఎడసేదో పట్టుకొని కుడిచే చెంపగిలినప్పుడు శివనీలదేవి గ్యావని గ్యావుగత పెట్టినప్పుడు గవ్వే తల్లిదండ్రులు శివల పిలుపులైన వాటి అమ్మా జీవికప్పుడు సరిగ్గా అందింది మనోడు బాలవతి తమ్ముని ఎత్తుకొని గంగరేవులో తడిపెట్టి తాంజేసి బండతో నీళ్ళు పట్టుకొచ్చి వాళ్ళకి అమైరాలు కాటాలు పెట్టిల్లు మిగిలిన గడ్డ మీదకెళ్ళి విడిచి పోటు ముద్దులు లేచిల్లి అమయ్య ముఖంగా అనరాకుండా అయింది బండ ఎత్తుకొని వచ్చిన పిల్లగాడు కట్ట చుట్టూ 3 చుట్టూ వాళ్ళ తిరిగి తలాపరిలో బాండ వదిలిపెట్టి ముద్దమంది గొడవ ముదియాలు ముట్టించండు కాటాలు కరెంటుకున్నా ఏమో చెల్లెత్తుకొని తమ్ముని ఎత్తుకొని గంగరేవులు అయ్యారు పూలవాది
మాయచ్చిన నువ్వు తెల్లగారు తీసుకుపోతే మావు నువ్వు ఎవరెవరో కప్పులు ఇచ్చినా చెప్పబోతివి మావా మనం ఇచ్చాడు ఇవ్వకుండా మనకు వచ్చాడు చెప్పబోతివి మావా నీ ప్రాణం పోయిందా అత్త నాతో అత్త నువ్వు ఎవరెవరకు చక్కెర చేపత బాలు పెట్టినావు పోయినా అత్త నాతో అత్త నువ్వు ఎవరెవర కారపొడి బాలు పెట్టినావు అత్త అంతే పప్పలు తీయనే ఉన్నది నాతో అత్త మా అవ్వ నాడు అత్త నాతో అత్త నువ్వు కొడుకులు తెచ్చి ఉడకబెట్టి పెడితే అత్త మరి ఓ పెద్ద కారుడు కాదు కోడలు గింత గింత వరుడు వరుతాను కట్టల గడ్డకాడని ఎవరైనా పావుషేరు దాయి పావుషేరు కాడా బాబు థమ్సప్ అది మీకైతే మీకైతే నాకదా నాకైతే ఇది వద్దానే అవ్వా ఆయన కద్దాడు ఇది జోకద్దా తల్లి ఎందుకు సరే ఓకే ఆయనకు అర్థమైనప్పుడు నాకు ఎందుకు చెప్పాలి చెప్పితే చెప్తాను ఆయన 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 అర్థం బాబు అర్థం చెప్పాలి